శ్రీ గురుభ్యో నమః. శరన్నవరాత్రులలో నాలుగవ రోజు శ్రీ కూష్మాండాదేవి అలంకారం. అమ్మవారి అష్టోత్తర శతనామావళి మరియు ధ్యాన శ్లోకం ఇప్పుడు మనం తెలుసుకుందాం. అమ్మవారి అష్టోత్తరం: ఓం వరదాయిన్యై నమః, ఓం అఖండరూపిణ్యై నమః, ఓం ఆనందరూపిణ్యై నమః, ఓం అనంతరూపిణ్యై నమః, ఓం అమోఘరూపిణ్యై నమః, ఓం కారుణ్యరూపాయై నమః, ఓం సదా భక్తసేవితాయై నమః, ఓం సాధుజనపోషకాయై నమః, ఓం గగనరూపిణ్యై నమః, ఓం కాంక్షితార్థదాయై నమః, ఓం ముక్తిమాతాయై నమః, ఓం శక్తిదాతాయై నమః, ఓం పరమశ్రేష్ఠాయై నమః, ఓం సప్తలోకప్రకాశాయై నమః, ఓం ఋషిగణప్రార్థాయిన్యై నమః, ఓం బ్రహ్మాదిసురపూజితాయై నమః, ఓం పరమానందాయిన్యై నమః, ఓం పరమపావన్యై నమః, ఓం కర్మఫలప్రదాయై నమః, ఓం కర్మాదిసాక్షిణ్యై నమః, ఓం బ్రహ్మవిద్యాయై నమః, ఓం బుద్ధివైభవవర్ధిన్యై నమః, ఓం మహానందాయై నమః, ఓం మహాపుణ్యాయై నమః, ఓం మునిస్తుతాయై నమః, ఓం మన్యాయై నమః, ఓం మహాభాగ్యజనాశ్రితాయై నమః, ఓం కామితార్థదాయై నమః, ఓం కారుణవిగ్రహాయై నమః, ఓం సకలాయై నమః, ఓం సచ్చిదానందాయై నమః, ఓం సద్గుణశీలాయై నమః, ఓం సర్వజ్ఞాయై నమః, ఓం సర్వమంగళాయై నమః, ఓం శోభాయై నమః, ఓం సౌమ్యాయై నమః, ఓం మనోభవాయై నమః, ఓం దుఃఖదారిద్ర్యభంజన్యై నమః, ఓం మోక్షదాయై నమః, ఓం మహోన్మతాయై నమః, ఓం క్లేశసంఘనివారిణ్యై నమః, ఓం ఘోరస్వరూపిణ్యై నమః, ఓం కీర్తాయై నమః, ఓం కీర్తిప్రదాయిన్యై నమః, ఓం మహాపాతకసంహర్త్రై నమః, ఓం మహామోహప్రదాయిన్యై నమః, ఓం ప్రణవక్లేశనాశిన్యై నమః, ఓం దుర్గతినాశిన్యై నమః, ఓం మహాపాతకనాశిన్యై నమః, ఓం క్రోధిన్యై నమః, ఓం క్రోధనిలయాయై నమః, ఓం త్రైలోక్యవందితాయై నమః, ఓం సర్వసంపత్ప్రదాయిన్యై నమః, ఓం భవపాశవిమోచిన్యై నమః, ఓం భావనాగమ్యాయై నమః, ఓం సర్వసాక్షిణ్యై నమః, ఓం మునీంద్రగణసంస్తుతాయై నమః, ఓం సచ్చిదానందరూపిణ్యై నమః, ఓం సర్వేశ్వర్యై నమః, ఓం సర్వపాపఘ్నై నమః, ఓం భక్తిమూర్తిప్రదాయై నమః, ఓం ఆదిమధ్యాంతరహితాయై నమః, ఓం సమస్తగుణశాలిన్యై నమః, ఓం నిత్యశుద్ధాయై నమః, ఓం అఖిలాత్మకాయై నమః, ఓం సురాసురగణార్చితాయై నమః, ఓం మునివృందనిషేవితాయై నమః, ఓం సర్వకారణరూపిణ్యై నమః, ఓం కేశవస్తుతాయై నమః, ఓం రుద్రరూపాయై నమః, ఓం రుద్రమూర్త్యై నమః, ఓం రుద్రాణ్యై నమః, ఓం రుద్రదేవతాయై నమః, ఓం నక్షత్రరూపాయై నమః, ఓం నవీనాయై నమః, ఓం నీరదాయై నమః, ఓం సౌందర్యకారిణ్యై నమః, ఓం పురాణరూపాయై నమః, ఓం పరమాయై నమః, ఓం పరతంత్రవినాశిన్యై నమః, ఓం వరదాయై నమః, ఓం వరదారాధ్యాయై నమః, ఓం వరాననాయై నమః, ఓం త్రినేత్రపూరితాయై నమః, ఓం త్రిపురాయై నమః, ఓం త్రిగుణాతీతాయై నమః, ఓం త్రిజగజగద్మోహిన్యై నమః, ఓం పరబ్రహ్మస్వరూపిణ్యై నమః, ఓం గిరిజాయై నమః, ॐ गुह्यायै नमः। ॐ हेमवत्यै नमः। ॐ अम्बिकायै नमः। ॐ शुभायै नमः। ॐ मालिन्यै नमः। ॐ मातङ्ग्यै नमः। ॐ मदालसायै नमः। ॐ महामायायै नमः। ॐ नानानामरूपविलक्षणायै नमः। ॐ पञ्चरत्नसिंहस्वरूपिण्यै नमः। ॐ सर्वसौभाग्यदायिन्यै नमः। ॐ सर्वरक्षास्वरूपिण्यै नमः। ॐ सर्वानन्दमय्यै नमः। ॐ सर्वैश्वर्यप्रदायिन्यै नमः। ॐ सर्वज्ञानमय्यै नमः। ॐ सर्वव्याधिविनाशिन्यै नमः। ॐ सर्वाधारास्वरूपायै नमः। ॐ सर्वपापहरयै नमः। ॐ कूष्माण्डमातायै नमः। इति श्रीकूष्माण्डमाता అష్టోత్తరశతనామావళిః. అమ్మవారి ధ్యాన శ్లోకం. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురా సంపూర్ణ కలశం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे। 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 सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे।